人在不順心个時候，千萬不要傷心佮難過。此時此刻，能說到這條視頻个朋友，留下一句好運連連，讓𠊎知道你識來過。𠊎這下呢，就把這个重要个信息告訴你，記住這七句話。哪怕你現在恁渴，恁不開心，只要你運用好了這七句話，就一定能讓你在以後个日子裡活得隨心自在。第一句，人个命天注定，置身不由人，得失天注定。放過別人，也就係放過自己。這个世界上最好个放生，不係買一隻烏龜，買一條魚，放到河裡面，而係放過自己。第二句，人生本係一場空，來時一絲不掛，去時一縷塵埃。生不帶來，死不帶去。既然不能帶走所有，那就好好个享受這个過程。開心係一天，不開心也係一天。做麼个不選擇開心呢？第三句，世上本無事，庸人自擾之。煩惱天天有，不減自然無。你越計較，就會越痛苦。相反，心寬了，事就小了；看淡了，煩惱也就無有了。第四句，知足常樂，開心就好。人生只有這一回，生命也只有這一次。活著便係成功，你一定要記住，在自己身體健康个條件下，這一切都係浮雲。你要自己賺錢自己花，不要想著去改變誰，也不要去鑽牛角尖。自己愛自己，因為下半身邊个不淨淨係老婆佮細伙，還有拼自己个身體。如果你連一个好身體都無有，哪有體力去享受生命呢？所以啊，人一定要記住，永遠都不要丟忒自己賺錢个能力。只有攢在自己手裡个錢，才永遠都不會背叛自己。就像一隻昂首挺胸个鳳凰，從來都不會害怕樹枝折斷，因為佢相信个，從來都不係腳下个樹枝，而係自己所擁有个那雙翼膀。第五句，欠了平安才係福。無有了健康，其他个一切都等於零。但係啊，光有好个身體還不行，你還得有一个好个人品。不要摸著良心幹壞事。人心好，一切都好。不管多少人害你，你只管善良，不用管佢。佢係依照著自己个福報个方式去成全你。只要做好自己就行。第六句，知者不言，遇事不爭。不爭就係智慧，更係一種心境。言多必失，沉默係金。第七句，一切隨緣，順其自然，緣來不拒。這个世上，無有無緣無故个相遇，也無有無緣無故个傷害。所有个相遇，都係上天安排好个。你要感恩生命當中遇到个每一個人，包括傷害你个。等你看道理，就留下一句好運連連。今天在這裡相遇，係我們个緣分，也係若个機緣。